ថ្ងៃនេះប្រធានបទដែលខ្ញុំយកលើកយកមកធ្វើការចែករំលែកគឺការជ្រើសរើសគូសកលដែលខ្ញុំគិតថាវាគឺជាប្រធានបទមួយដែលសំខាន់ហើយយើងពិបាកក្នុងការជៀសលុត្រាថាយើងតាំងចិត្តថាយើងមិនយកប្តីយើងមិនយកប្រពន្ធប៉ុន្តែវាមានភាគរយតិចតួចមែនទែនដែលអ្នកដែលតាំងចិត្តបែបនេះបើភាគច្រើនគេកម្រណាជាធម្មជាតិរបស់មនុស្សវារឿងធម្មតាទេអារឿងពេញវ័យពេញអីយកប្តីយកប្រពន្ធរៀបការហ្នឹងវាគឺជារឿងធម្មតាទៅហើយអូខេអាកន្លែងហ្នឹងអញ្ចឹងដោយសារតែយើងមើលឃើញថាការដែលរៀបការផ្លាត់គំនិតយើងពីមុនយើងថាយកប្តីឬក៏យកប្រពន្ធខុសខុសម្ដងខុសមកជីវិតទោះបីជាឥឡូវយើងថាមិនអាចទេខុសយើងអាចលែងអាចអីឬសារជាថ្មីប៉ុន្តែយើងព្យាយាមមិនចង់ឲ្យមានរឿងហ្នឹងកើតឡើងតែម្ដងគាត់ថាបើសិនជាយើងព្យាយាមវាអាចអត្រានៃការរឹកខុសហ្នឹងឲ្យវាតិចអញ្ចឹងដោយសារតែយើងនៅក្នុងសង្គមវាមានពេលខ្លះអត់យល់ពីតម្លៃនៃការយកគ្នាជាប្តីប្រពន្ធអញ្ចឹងវាមានអ្នកខ្លះទៅរៀបការ2ដងណាអាចទៅដល់3ដងឥឡូវហ្នឹងវាអាចនឹងមានអត្រាកើនឡើងអាចការរៀបការម្ដងហើយម្ដងទៀតហ្នឹងវាអាចមានការកើនឡើងដែរដោយសារអីយើងអត់គិតដូចមុនដែរយកខុសមួយខុសមួយជីវិតទៅអានឹងជំនាន់ឪពុកម្ដាយយើងជំនាន់គាត់នៅបែបបុរាណឥឡូវយកខុសលែងចេះរអាងអញ្ចឹងក៏ប៉ុន្តែយើងត្រូវគិតគូរដល់កូនរបស់យើងណាដែលមានឪ3 4អីចឹងទៅឪ2 3ឪ2អីចឹងទៅណាមិនថាដល់3 4ទេអាចនឹងដល់3ផងក៏ថាបានដែរហើយចេះតែដាស់ហើយគេជាឪហ្នឹងយើងគួរតែគិតដល់អារម្មណ៍របស់កូនរបស់យើងដែរបើនិយាយទៅអូខេអញ្ចឹងកន្លែងនេះចង់ឲ្យម្នាក់ម្នាក់យល់ពីតម្លៃនៃអាពាហ៍ពិពាហ៍សូមតែខ្ញុំខ្លួនឯងហ្នឹងមិនល្អជាងបងប្អូនទាំងអស់គ្នាប្រហែលនេះអូខេអានឹងខ្ញុំអាចនិយាយចឹងបានប៉ុន្តែយើងអត់ចង់ឲ្យរឿងដែលយើងធ្លាប់ឆ្លងកាត់វាបន្តទៅដល់អ្នកដទៃអញ្ចឹងមកដល់ថ្ងៃនេះវាមានមនុស្សមួយចំនួនយើងជួនកាលទៅយើងយករឿងអាពាហ៍ពិពាហ៍ទៅជារឿងលេងសើចយើងក៏ប្លែងលេងរឿងថ្លៃទឹកដោះប្រហែលណាទីថ្លៃទឹកដោះគេថ្លៃហ្នឹងប្រយ័ត្នការឲ្យអត់មានទឹកដោះឲ្យគេណា Vivo គេប្តឹងសងវិញអីវាទៅជាយករឿងដែលជាមានតម្លៃអាពាហ៍ពិពាហ៍គឺជាសុភមង្គលគ្រួសារដែលមិនអាចកាត់ថ្លៃបានត្រូវបានបុគ្គលដែលយ៉ាប់មនុស្សដែលអត់យល់ពីគុណតម្លៃយកទៅលេងសើចវាធ្វើឲ្យយើងនឹងវាដោយអក្រកម្មហ្មងកាលណាយើងយកទៅលេងសើចបែបនេះមានតែមនុស្សអក្រកម្មដែលលេងសើចរឿងថ្លៃទឹកដោះមានទឹកដោះមានអីអត់ចេញមកវាចង់និយាយថាសំបីតែសិលធម៌ក៏យើងអត់វាអត់ខ្វះទេតែរបស់លេងសើចតែរបស់លេងសើចខ្លះហើយដឹងថាកម្រិតយើងនឹងវានៅទាបខ្លាំងពេកពីព្រោះរឿងខ្លះមិនមែនជារឿងដែលយើងលេងសើចទេចង់និយាយចឹងវាធ្វើឲ្យបាត់បង់នៅតម្លៃអញ្ចឹងយើងត្រូវដឹងថាបើសិនជាការយកប្តីយកប្រពន្ធឬយើងហៅថាការជ្រើសរើសគូស្រករកាលណាវាធ្វើឲ្យងាយពេកអញ្ចឹងវាងាយនឹងទទួលបានចង់ប្រាប់មកវិញថាវាក៏ងាយក្នុងការបាត់បង់ត្រឡប់មកវិញឬរបស់ដែលងាយក្នុងការទទួលបានវាអត់សូវមានតម្លៃអញ្ចឹងបានពីមុនគេយកគេខ្លាចខុសហ្នឹងបានគេខ្លាចខុសយកម្ដងខុសមកជីវិតអីអញ្ចឹងណាជាប់ងារមេម៉ាយពូម៉ាយអញ្ចឹងអញ្ចឹងការយកហ្នឹងគឺគេមានការលំបាកដោយឪពុកក្មេករកកូនប្រសាល្មមបានកូនគេមួយមួយទៅបំរើគេទៅអីលក្ខនឹងលក្ខហ្នឹងអញ្ចឹងបានគេថាគេចង់ឲ្យតម្លៃហើយគេចង់ធ្វើការតេស្តគេចង់និយាយថាតេស្តមើលណាគេចង់សាកល្បងចិត្តអំណត់ថាតើគេអាចឲ្យកូនគេហ្នឹងគេអាចវាសនារបស់កូនគេហ្នឹងអាចនៅជាមួយយើងបានអត់អាហ្នឹងដែលគេចង់ដឹងណាតែសម័យនេះដោយសារនំធំជាងនីលហើយមិនមែននំមិនធំជាងនីលទៀតទេនិយាយទៅឪពុកម្ដាយអាចរើសឲ្យខុសហើយក៏អាចរើសឲ្យត្រូវយើងសម័យខ្លួនក៏អាចថារើសខ្លួនឯងខុសក៏អាចថាត្រូវគ្រាន់តែមនុស្សយើងវាអញ្ចេះបើរើសខ្លួនឯងខុសវាអស់ចិត្តតែបើគេរើសឲ្យខុសអានឹងវាជាបញ្ហាអញ្ចឹងមកដល់ថ្ងៃនេះស្អីក៏ដោយយើងគួរតែរើសខ្លួនឯងល្អជាងពីព្រោះមនុស្សគេដែលយើងមានចំណេះដឹងយើងអាចរើសខ្លួនឯងបានយើងរៀនវិភាគអញ្ចឹងថ្ងៃហ្នឹងហើយដែលខ្ញុំចង់មកចែករំលែកតកតងនឹងថាតើយើងគួរតែរើសយកនេះយើងយ៉ាងម៉េចឬគ្រួសារយ៉ាងម៉េចដើម្បីកុំឲ្យខុសមិនថា 100% យើងមិនខុសទេប៉ុន្តែយើងព្យាយាមកាត់បន្ថយអត្រាហ្នឹងណា
ยังจะยังกัดบังทอยเบียยังบาเมนเทนต์การเชื่อเรื่องประเดี๋ยวปุ่นนั่นแล้วบาสันเจียยังสลายขณีหัวแล้วยังเพื่อเชิญมันจำบัญญัติการสามกุมเองยังสลายขณียังอาถอยจันติจงการอยากไปมาขายปีขายยังอาเรียกการชิมวยขณีบ้านที่ท้าวเจริญมวยได้สู้ไปนะก็เป็นได้เนี่ยเราเนี่ยเถิดดังทางการเรียนซาจมน้องปีปีเจ็บเซครูซามวยแต่ทัวร์อัดบานล้อปีปีแต่มีนสุเพียงเหมือนกุลเวียเหมือนเหม็นเจริญเรื่องงี้สู้เลยเวียกู้เจริญได้ปีบาทบ่มพอดในครั้งจีบัดระบายยังจังเนื้อกะไรนี่ช่องจังเถิดการปีเทียมติดอุติฮอธาเราเวียงปัดได้หายนังปปุ่นเป้ได้ยังจับได้คะแนนนั่งยังปรีบโดยเจ้ากอสร้างสถาบันมวยหรือก็เจ้ากอสร้างกรมหุ่นมวยจังนั่งเป้ได้ยังทายยังดาตัวจริงจังยังจับดาวถอยจุลละถ้าการจ่อปีปีปีบาสันยังใหญ่ปีจ่อตาสิบละเฟียฮักโดยจีหรือเวปรีบบานโดยเจ้ากาจ่อกิจสัญญาได้เมียนเทระเวลีมันกำหนดเมียนในทายยังอ่อนเมียนตะการมาชนะยังเลยคะแนนมาชั่นน้ำเขายืมปีเพียสร้างนี่ต่อท่าทางยืมมาต่อแต่ชั่นน้ำที่ปีต่อแต่ชั่นน้ำที่ใบอ้อบ้านนี่เย่อมปีกิจสัญญาการเงินวิ่งวิปริบที่ท่าเตาจิกิจสัญญาได้มันกำหนดเทระเวลีได้ขมิ้นเปเวลีกำหนดก่อนเป็นได้มันมิ้นเปเวลีกำหนดหรือก็เทระเวลีมันกำหนดนี่เวียมันเม้นทีนี้ท่ามันแรงขณีติเวียมันแอคนี่เย่ท่ากิจสัญญานี่มันแอคระบาดรมลีโนวิ่งเอาแต่อาตราบานรุมลีหายวิ่งไอ้รุมลีมันจำมันมีการปรองปริ้งกับบ้านแต่ไอ้กระต่ายเพี้ยกี้แต่มันเนี้ยก็ไอ้รุมลีอ่ะก็สัญญาหนึ่งบ้านมาในท่าเปลี่ยนนั่นก็อาตราบานรุมลีบ้านนึกเปลี่ยนได้กี่โยธาเหมือนไอ้รู้นึกจ้องร้องคนนี้นี่เจ๊คนนี้มันเติร์ดปี้กู้กี้ไอ้ยังบ้านให้กี่เธอตามนี่เตะไปทีตัวบ่จะบาดเติร์ดนะกี่ตุกเปลอยืนนะยืนประดังเติร์ดตลาคายืนซากซากเนี่ยจะเลือกที่มวยเลือกที่ปีสมรจอยยืนยังเติร์กคือตามนิติวิธีเราบอกกินยังเติร์กยังจำไปเจียธาการเชื่อเรื่องปีปีวิริมวยได้สำคัญน้ำใจลมเลยหงมวยช่ำตายดันยี่ธาชีวิตเราบอกยืนเปิดประกอบเมียนได้ยืนปีเนี่ยได้จิตได้ประปุนนะได้มือไทยที่นี่เราหดดอจ้าตามปัจจุบันจิตโกนเราบอกยืนบ่พวกมันได้ยืนมันยี่ยังมียืนมือไทยก่อนยังจีท้อมาจีดคือปุกก่อนสมาตุก้อนนั่งตลอดเติมมุนปุยยืงยังก้อนยืงเกมีก้อนเกติดเกมีหัวซาเกติดยังปัดระก้อนคือยืงปีเนี่ยประเดี๋ยวปุ่นได้จีเนี่ยมือไทยนี่เราดอดจ้ะยังให้บันยืงมาเนี่ยเถื่อคอมผึ่งทุกการรอลุยให้เถื่อเมียนประสำหรับเปลจ้ะให้เปลและยังทุกการเงียรอดยังอาจเมียนลอยโจแกระสอบทุนนิวอดนะโจนิวอดแต่ยังเมียนประคายเมียนในบังให้บ่ไอ้กับจุนดาซาโดยเฉพาะอัตตอนบานเจเนี่ยแล้วยังมีทำฮานิภัยแกงเยมีถ่ายตอมสกปรกเป็นไอ้ปัญหาอัตตอนแต่กับอัตท้าวิสัยไอ้กับจุนถึงมีนประโจนิบวัดเองหายปัญหาใครเรามีกรมคนละกอดไอ้ดอลนู่และคันภาษาอย่างเฉพาะอันนั้นเฉพาะเกี่ยวกับตัวมวยร้อยเพียร้อยกับตัวเป็นหนุ่มฮังแต่ละดอกยังไงนั่งช่องไปเจาะมาวิ่งนึกเปลได้ยังเราเวียงยืงให้หนึ่งกี้ยืงจ้องจับได้ขณีจีบได้ปุ่นหรือก็รีบกายืงจับตุกทายยืงโจหุ่นขณีบาดเจ็บกระหุ่นก็เป็นได้ยืงถอดจับบ้านนะยืงขลุ่นไอ้เหรอจับบ้านขลุ่นไอ้สินถ้าบาดสินจีบกระหุ่นมวยนี้บังการล้างอ่ะสถาบันมวยนี้บังการล้างยืงจีนในโยชั่วหรือก็ยืงจีนในโยจิตเมียนในท้ายยืงจีตะกายหรือยืงจีบบุลึกหรือก็ยืงจีบเพื่อหุ่นแหน่ห้าสิบเมียนในท้ายเหมยอุติห์เนี่ยคลาเตอร์กดโยกได้กดดาวตัวจีนิโยจิตไม่ได้ทำไมไปกดเธอมาคายเอากดมาปรามรอยมาปอนให้กดเนื้อเตะทุกการเหยียบเตะทุกจีสตรีเหยียบเตะนะหลักหนึ่งหลักฉันกดดาวตัวครูนายนั่งเตจีนิโยจิตเคยเนี่ยบ้านในทารีการรู้คือกดส่งเนื้อเตะมันก็อัดจังทุกการติดตีกดเนื้อเตะจูบสมานเนื้อเองจังเคยเนี่ยก็เลยนั่งกดดาวตัวกดจีนิโยจิตจังไรบ่าวแบบใครมาฮะโยปีโยยะโยไปโยยะโยไปโยฮะก็ไล่นั่งยืนเถื่อยู่ละบ่าวซึ่งจะยืนจังบ้านจังยืนเถื่อฉบับลุ้นไอ้เนี่ยนะมีเป็นไรจังไอ้พอยสรวยยังพอยสรวยยังไม่แก่ไอ้ประจอบยืนเจ้าให้แก่ไอ้รู้มาเนี่ยติดบ้านเนี่ยก็ไล่นั่งยืนเถื่อสไฟอยู่
การนาคีตัวจีถักไก่ยื่นแก่อัดมอดทงยืนยืนเงี้ยแกเนี้ยดาวซาจุ่มเรื่องระบายยื่นไปแต่เรียบก้ายื่นดาวตัวจีนี่อยู่จัดจีบุกเล็กให้จำแต่โยแก่ใครนะกี่อ้อยกึศมือคนไหนหลังวิ่งมวยเทียดยื่นดาวตัวจีถักไก่ดำดอกมีในท่าระวังในครองครูซายื่นจะน่าสมรจุบใบเนี่ยไอจิ้มหรือปลอมแม่นแต่รอดลุยจังขยมยื่นเนี่ยไอ้เท้าแต่สำหรับขยมแกเนี้ยจุ่มก้ายื่นมือครองครูซาคล้ามหรือใส่คลังยื่นหรือปลอมไอ้การน่ายิงมือเนี่ยน่ายิงประกาศเนี่ยน่ายิงยิงคลังเชียงมีในทัพปีเนี่ยนั่งมุ้ยจีถักไก่มุ้ยจีบบกเล็กหื้อมีเป็นอะไรปนนั่งไอ้เนี่ยนึกเตี้ยนึกเตี้ยไอ้มือก้นมือก้นหื้อมีปนนั่งปนตายครูซาได้มีสุขแห่งมันกุลเปิดประกอบคือปีเนี่ยโจหุ่นคนนี้สุดห้าสเปียร์อยมีเนี่ยให้กระรุกคนนี้ตะวินจะเมากระรุกคนนี้ตะวินจะเมามีในท่ายิงโจหุ่นถึงออกคนนี้อู้เตี้ยห่อเป็นไอ้ยืนเรียบกักช่วงนึกเตี้ยเหม็นปนได้สมโตการเงียบเตี้ยขยมเถื่อโกนขยมเถื่อปนได้ลอยกับขยมเนี่ยกันได้มีในท่าคราวปีการเงียบกับกรงเตี้ยขยมกู้เชี่ยกันเนี่ยในยังรอการใจวีในกรงเตี้ยขยมจีเนี่ยตกดักการสั่นซ้อมสั่นใจยลอยนั่งแต่เถื่อไอ้นะยลอยนั่งแต่ติงเตี้ยยลอยนั่งแต่บังลัวยลอยนั่งแต่ติงได้สมตุกคือขยมดาตัวจีสตรายเนี่ยเตี้ยแม้นปนได้ขยมส้มการเงียบมวยเตี้ยปนแถมกู้ขยมกันกันเนี่ยในนี่ยังเกี่ยวใช่ป่ะปีพุทธศักราชบาสันเจคยมบรรกาจมวยเนี่ยที่ปิดกอกยมเมียนกาเงียบบอกยมทัวได้ปนได้ดอกซายยิงสำรวจท่าดำใบเปได้โกนกาดเมาส์ยมหนังส้มเกลี่ยสายปนได้เปได้ยิงเหมือนตอนเมียนโกนคือโอเคยิงทัวกาดออกนี่ดำใบโรยโรยออกนี่ปนได้เปได้จับดำเมียนโกนยิงอัดตกเจ็ดเนี่ยเลยตีจังยมสกจัดรีสายยมเลยเตี้ยปนได้ลอยชมกันปีพุทธยิงจีบีหุ่นจังไหนดังแต่เราลอยชมจีเนี่ยตกลอยให้ลอยนึกชมเจริญเบียดในการตกเตียนยมถึงตกดำไม่ดำไม่ลอยนึกเวการตะการตั้งจังมันโยเวตะเละตกไปปีพุทธเนี่ยเราคือถึงดังท่าลอยดักน้องล้างดักน้องแกะดักน้องตู้ได้ดักจมูกนี่วิอัดการจริงใหญ่ลอยเยเต้ลอยลูตราแต่ดักน้องคู่ควาเราบอกเหมือนนึกวิอัดการหลังบางมันจังไอโยลอยแต่ดักที่นี่ที่ก่อนเราไปบานการเนี่ยแต่ใจเบื่อเหมือนนึกโยลอยแบบดักน้องคู่ควาเหมือนในท่าลอยนึกเกี่ยงโยแต่ติงได้ลอยนึกเกี่ยงโยแต่ติงเตะย่อแต่ทัวเองมาอย่างหรือก็ย่อแต่วิ่งยกเองมาอย่างดำไปเอาลุยนั่งเวียกอการเฉียนลอยลอยนั่งเวียกอการเฉียนลอยเนี่ยคล้ายเท้าเบอร์สันยี่ยังนั่งซ้ายยังติงจูติงมอนติงเตียยังติงจำมั้งอันนี้วิ่งคือจีการวิ่งยกมวยดอกบอกยังได้จังบาสันยี่ยังทัวจีสตรายเนี่ยเตี้ยดำไปยังมีอำนาจลุตราแต่ยังเจ็ดกันลอยมือเตี้ยอันนั่งบานในท่าต้นอยากพิมในอำนาจนะในสุดท้ายวิ่งอ่านผ่านภายขณีขนมกูซามวยเบอร์มีนมาเนี่ยล้างกู้มาเนี่ยตีพับเซอร์มีนสุเพียมันกูเลยปีพรุ่งมาเนี่ยไตจะสลบมาเนี่ยมาเนี่ยไตจะกลมเรียมมาเนี่ยปีพรุ่งมาเนี่ยแต่ตุนซาวนี่ก็จันปรีบต่อว่าเกมการเกดาพักซีดอยุบมันเฮียนยีสมัยตะครูนายจีบปุ่นเป็นฉบับอัดเฮียนหมดอัดเฮียนกอลอยกระจายไม่เสียเจตแต่ยังใจเป็นเกลูหลังเงยงำนะหลังเงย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 กลายนั่งกลายนั่งหลับตอนเนี่ยยังยังครูนายยังเตยแต่ฉบับทายยังเป้ได้ยื่นจับใบขณีเรียกายื่นอัดจังโยปะได้ยื่นโยปปุ่นยื่นมาเถื่อจีทักกายยื่นไงให้ยื่นเด็กขณีเรื่องปะได้เรื่องปปุ่นกลุ่มเรื่องเกี่ยวมาจีแหลกนักบุกหลักยื่นกู้แต่ยื่นปีเนี่ยอาปะดอมปะซองขณีบานอากาไหลนั่งตึ๊บมีนสุเพียมังกุลบอดเลยยื่นอาดาวฮาวไอเสียจัดหลักหนึ่งหลักเองยังเติมจังปะเจ้ามามาซาติดครูซาได้มีนสุเพียมังกุลตีมวยคือยืงโดยเพียหุ่นมาในห้าสิบเพียโรยดำไปแบบก้าวครูซามอนี่ทัวเวียยูตะการระทมยังโจหุ่นขณีสมาในการโจหุ่นขณีระบายยืงกลายหนึ่งอยู่เลยให้เบอร์อย่างเขาหน้ามวยเทียบยืงเธอจะจีตะกายเกย์บอดจมเรือก็มาเกย์จีตะกายยืงจังเนี่ยคลาคมโยก็ได้โยแบบปนเชิงเมาโชว์มันรึเปล่าก็ได้ตะกายจมวยเนี่ยได้เมียนลอยช่วงเกิดท่านเนี่ยได้จีหยาบได้เวียเธออายุบัดดำไหลมวยอะปปุ่นเอาช่วยสนามสนามหวยตะซีเปย์เกมินลอยอยู่แหกลุ่นไอ้ต้องมีออดมินไออยู่สมัครเพียบอยู่ออดมินไอ้เหมือนเสยก็ใจลอยยืนกุมสังคมแต่โยลอยกอดบานเฉินลอยแต่กอดเอายืนใจติงยาเยอะนั่นจีกับไอ้ลอยบอกกอดไอ้แต่กอดแมนมาช่วยยืนหัวซีวิเตอร์จีกอดนั่งจิ้งจำยืนกับมีในรูปเพียบแบบจิ้งจำยืนน่ามินจีนปิดมินลานเอายืนบางแมนแต่แบบจิ้งจำยืนหนึ่งยืนบัดกี่อาดับบัดอาการกดรุกลุ่นไอ้หมวยจีมันดึกพอมวยได้ปปุ่นเอาช่วยสนามสนามอันนั้นเดาสายยิงบัดดำไล่เราบอกลุ่นไออันนั้นเดาสายยิงโยปปุ่นจีตะกายมวยเต็ดยิงโยปได้จีตะกายอันนั้นวิ่งท่อมาได้ไปถอยบัดไออ่าเรื่องปได้เรื่องปปุ่นนั้นไปถอยบัดไอกลายหนึ่งดับไปตอนนะโอเคแต
chẳng là ca hưởng của xa hưởng cụ sẽ có những thời miền ca kết bị cha nà làng bình thật ta trong hôn môi nắng và cả làng máu trong hôn để chỉ cua xa là bao nhiêu bị nẹn nắng dương mà nẹ hà sắp rồi rồi có kê thôi chỉ tất cả dương đưa chừng chỉ tất cả kì còn ta nó không rút hiệp nàng cả đói ai ta chỉ tất cả là bao nẹ nàng cả đói cua xa nó gọi miền sắp hẹn bằng cùn lên chẳng dịp chi yên phía hôn tay tư cả chớn tại dòng khăn ở tư chi phía hôn xàm sắp chật sắp xài hốc ha ha có bà xa chừng mùi thưa tất cả mùi thưa chỉ bốc lực đại trăm là cái ao lùi dương máu bà kẹt hai ao dương máu chẳng cho nên đôi nhạc là sông tình là tu sạm mùi của sông bà bôn đây lúc này đôi ọt lùi để dạp mên tên đó nè đâu tu sạp là thời sông bà bôn đâu mà tâu là thời sông bà bôn đâu lan là thời sông bà bôn hay bà bôn đôi kia đâu ấy thở tinh ấy còn là út sọ thoáng là thở sông lôi cái đây à nâng dạp ơi anh nâng cổ xa nâng dạp ơi vì vì chẳng vậy đâu vì ọt sơ miên sụp hẹm cuốn lắm nè vì vì vậy đó vì miên bản nẹ vì hiểm châu khổng kê chẳng ok anh nâng còn nói dừng chút mặt luôn này sân mùn dừng dụng ở đây bà bụn cả lấy dừng xâm rạch hỏi thay dừng đăng thay dừng trên đoàn nà hai nè chẳng dừng rước kê dặn mà bê đề miên ca chưa chạy thay dừng bạch khát cứ phía hôn xâm rạch nế rứ dừng thư tạc ai mà chút mặt lại nâng tại công thư chìa bộ lực kê ấy anh chung lực thực chất bê đề xâm rạch chật vô bà đây vô bà bụn chẳng dừng mưu nì tệ vị thi nông ca chưa rớ đôi chưa rớ bộ lực chẳng tìm mùi ngay nế nhầm vô tạ bây dùm nói màu như vậy chùm nói tìm mùi dừng nì dây em bì lạc nạ xâm bạc rồi bỏ bài cập hiệp nè ủ đà ho là dừng dìm nữ xấy dừng xây cả đá chanh màu cọt á tìm mùi dừng tựa ca mà nè nâng ai chụp hai màn chẳng dừng dây chụp hai màn hãy bôn dừng bảo màn chẳng nắm là dừng ai tựa vô bàn rứ gặp ôn dừng dừng tựa vô bàn ọt dừng thật chú bạc luôn ai xin hãy mù là hát ấy đây dừng ôn dừng của dừng tựa vô bàn đấy nè anh nâng hiền bảo bàn ấy là dừng chạc chừng vào đây á vì bố mình được xấy gây ra chạp chá cả dừng tròn tựa lê hói dừng ai cần là chạc tiết hay kì cần là không tiết và dặn ngày ngắn cùi tựa bà chăn ghê lắm anh nâng dừng chú bạc luôn này mình là tiết cư gót cầm ngọt một ngày chút dặn hói đá xa mạc nế dặn hói đá bòn gót bì chân em dặn hói nhá bòn gót bây chân em rưu gót bòn gót bàm chân em dân dương luôn này chú bạc hãy vì mình mù là hai đồ bọt dương ra hai đấy dương trong bàn dặn hói nè dụng xa mạc nế hãy tự là dụng bòn dương bà mạng chân em đạch hát mình vô là dụng bòn dương nghe bà xanh dương chân được xảy ưu tế hồ dân tìm mối cầm nót lẹ khăn luôn này ở chú bạc cầm nót lẹ khăn luôn này ở chú bạc cả lại nâng ok hai khi em lực tực chất tiện tôn hướng là dụng tích khi em kết tha mà nữ xảy nhạc tích nó có dụng mà phải bày làng thứ chá lọ bà xanh dương là khá chạc với chá lọ phải bày nằm phải bè mấy chân tất chăm dương kết cụ nghiên cụ sai chân tử biết rút hết ấy dân hỏi nó là dụng mà phải bấy dương riêng chọc bà nhà bắt nợ dụng mà phải bì chân dương chọc bà nhà bắt bàn mà chân ám dương trăm riêng ca gọi ấy đây nè chân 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 lực tức chất tha mà nó sấy dù lỡ dân hỏi nó bởi vậy vì trình lo hả dụng ai bì mà phải bấy làm tự hay bởi sao nhỉ dương khá chắc lắm đó là một chân vì đi chắc chắc chứ hả dụng bế là nó dây cũng ăn chất á chân dương ai chứ rơ tơ là mà phải bấy phải phẩm nó dương cả bà này vì cổ hiện chặt tung là đây nè tụi bây giờ mình chặt tung kháng có chặt tung là đây hồi giờ dài dừng lại rupee nó mình chặt về thầy với một bà ở đây về anh đang phải bay phải kẹo mấy giờ cùng tiếp trên đường tiện ấy nè cùng tiếp trên đường tiện ấy ba nị dây ẩm pi nếp lòng với nhom kịch tha ẩm nữa nữa sấy rồi đây với nhom kịch tha rơm nếp lòng à dạng họ nè pi mà phải làm lần từ hay bờ sân gì lọ bằng phốt nhưng kết tha chả lọ pi mà phải bằng phân lăng từ đó sàm pi á được phốt nhưng kết tha phân nâng rừng mỏ mà pi chả lọ mà phải bằng phân chân nam từ đó sàm pi nâng nhưng kết tha cục khoản thấy mình được phốt luôn ai dương thật đăng tha một lần dương vô bộ bốn dương thật triêm lẹ nạ sầm bát tha dương rủi ro thôi chỉ ở cục kền ở bỏ á đó là sai dương chỉ mê của xa phía sơn được phốt nhưng đa tú chỉ mê của xa hại pi của xa miền hướng miền tây tiết dương vậy từ đó chậm lệch nhận lấy dương vậy pi ảnh dụng mùi sân thấy nốt luôn này thay dục của mán cọt luôn này dần tự ok mũi tiền cầm rất vào bạch thổ ta nét đại thưa chỉ một quân dương thưa chỉ ở đây dương nét đại thở mà riêng ca chỉ mỗi dương nắng dương miền tim ti cầm rất bạch thổ thì ọt vì lúc hai đây vậy không ai phải thò mà nói dương nét riêng sâu đi kia về xuống vậy kia đại hay cái nào nét riêng sâu chỉ mỗi nét đại mình sâu riêng sâu thì chẳng nặng mình đặc biệt khó khăn gì จำลองอยู่โดยเจ็ดก็เขาคณีได้นะอัตตาจะรักก็เขาคณีได้ยังบาสันยิ่งแม้ถ้ายิ่งเรื่องอ้างเนี่ยเอาเรียนนี่ก็มันได้ยังกระทาก็มันรักบาปทอการนาบิเขาคณีใช่ไหมไปเบียบเบาเทียนบอลใหญ่โจคนนี้นะนะไปบ่าผัวมวยจะรักเนี่ยเรียนในมวยจะรักเนี่ยเอาเรียนเนาะ
chân vì bà đa chỗ này và dương là xả lá nhiệt đắng này than nhẹ đại riêng và cai thì muốn nhẹ đại ọt riêng sau đa ọt chỗ này tiền chân gặp đi chỉ đây một phút nhưng thử mưa nắng này bà sân chỉ dương ọt sợi riêng bán không phú dương vô nhẹ đại riêng bán không phú mình bị khác và bạn gì như đấy dương giờ được kịch mưa lại những tiệm mưa mẹ ta được ao hình dẫn ấy nè phần đây à anh ấy còn là chỉ cầm nứt ao dương vô được kịch mưa hai mũi tiết chiều xe dương và sân chỉ dương riêng đó bạn nhà bạn riêng đó lại dương thực kết hai đây mình dương rơi vô cầm rạch và bắt thó pi pro mà nẹt nó ngàn hạt cốt chi mà đai rồi bỏ côn dương mà nẹt nó ngàn hạt cốt chi ở phúc rồi bỏ côn dương ta quát xa xóm thế bơ mà ngay cần đặt đọc ra bơ mà đai nó mà ngay chết thật tay nhạc luôn liếp thật kèm banh ở mà sao nó liếp vẹt xích xì bơ mình ban trên qua phu hơi cái mơ mình ọt chật nó bơ mình ban trên dương vậy đã cô lên nhân đơn có trong út xong ra út ấy tới con mình ở chất út thì ho có trong bằng hai nhà phim sexy nâng ao kia mơ khơi nhớ nhưng dương từ tôi vô mẹ nâng bàn ọt dương từ tôi vô ở đây để căn đọc ra nâng bàn ọt ta xạ xong thôi chỉ ở phút mà đai dương ọt anh dương xuống luôn ấy chứ mà thầy dương từ tôi vô bàn ọt bí phùa nâng bị trở nên tiện tôi ấy còn rất bạc thò nâng ấy phim chân nhìn hiệp chân á anh đang dùng mưa từ tạm nâng thang vì sức là mình hãy thói những phó rồi bỏ phía nâng nâng ca rước mùi mùi chẳng được xây luôn anh tức thả lẹ cả nạng xong bắt rồi bỏ bày cập hiếp nâng bắt này thang lẹ cả nạng xong bắt rồi bỏ bắt đấy rồi bỏ bốn là dừng thử chơi rơi nâng dừng mưa mưa thả tá dừng vô ở chụp hai mán dừng xây luôn anh tức cầm rất bắp thơ mạch đài và tỏ máu dừng mình dễ ông bị trả ra xong bắt trả ra xong bắt dừng dễ ông bị trả rực bia nâng anh ná anh đang bị châu bày á ná vì mình trả ra xong bắt rụt xong bắt hay nâng trọt xong bắt hay là nông khi ông nâng trọ sầm bát lại nít trong bài chạy từ nâng vị chia sầm bát tiền trong chân từ nẹt ra tới gần vậy vì vị chia sầm bát rồi có sầm bát tập hiệp sầm bát ấy nhớ đó là bà sầm bát này ca sầm bát tập hiệp này ca rồi lui chân dương vậy tập bay từ đại nhưng mình bồng bay về tới nhà ngay dương vậy đấy chạy ra sầm bát rút sầm bát há được trọ sầm bát tại vì muốn chạy chạy dương giờ làm vậy tập bay nâng ở lớp chúng coi vô tập bay nâng mau thì dễ được nghe tí muốn vậy thì chạy ra sầm bát chạy rất cao là ớt à rất bia nâng vì giáp ọt chả lòng khang đưa sấy đem bị dìa à nâng bực rõ như vậy thằng chả lòng khang chả côn bạc xa đôi bia chả rất chanh mau rưu có chô chất hằng xa rưu có ọt chô chân dây xa đây xo rưu có dây chở bích tập bài rưu có chìm nữ đại ruo rì nà rẹ tẹ chất tù li mình ách đạp mình đây chẳng là ưu tiểu hóa đó à nâng dư mình dì ẩm phí chạy ra sẵn bạc chê chui nhẹ đột tây chất gọt là o chô chất phương bôn đặc tiên lại nâng lại dân dân chạm đám cụ chạy ra sống bắt dân mơ mà nẹ nâng tiên dân dân đầm ra ca dân dân chỗ chân nẹ đai có trên mình dây lên sao chạy đai đầm bây thôi bơ mà nẹ nó có trên dây so hay dương có trên dây so pi nẹ nâng mùi cái chọp á đôi đi bị ọt mình bạ giá cá chếp đây bà bốn đầm đăng nẹ nà non nẹ nà dây môn chân chúng ta tới dương ọt sơ trên dây dân trong ban mà nẹ tiên đai còn bộ cài khang vô hà sạp bạc cao bạ giá cá nó không ngủ xa chân ban nẹ khá múc mót ọt sơ xa thì ở sơ dòng hai thì có búa có mình chỉ có búa phổ man để ưu thông nữ phố mày hốc phải em tại được mưa xong xa qua sổ bô và sổ bô sạc và sạc là giái à thuê một nâng á mà nữ sấy chuyên gia mình tranh nâng dòng rõ rõ bỏ hở phó dòng hai thì bà sân dịp phó dòng hai nâng ở sơ chế hình dế có ở sơ tới nhà hai cái bàn này dây dây ở sơ mạnh một đó à thuê một nâng vật cái chân cũng cho ra hai đấy nữ phố là khơi ở dòng hai đấy không ai được không ai tư của cái tư là nhanh của cái chanh tới xong xa trở đúng không hãy cứ nhú mà anh cả mũi tiệt nó hãy sợ xảy ra tiết đó mà anh ón nữa nè đã ra đây mọt và cài gì và cài vô chật kì và cài thôi kì sẽ bài chật cái lấy nâng á cứ về môn sân này là bỏng được bỏ này hãy có ai chứ môn sân này là bỏng được xảy đây chẳng ạ chạy ra sẵn bắt nè tệ tin xả hát á à phiếp tệ tin rồi bỏ à chạy ra sẵn bắt nè chứ mà không đạm vào lệnh mũi á chúng đã với màu lệch mùi mỏng hãy khi ông đã rút sầm bát tới lệch pi hãy trọ sầm bát nhưng đặt tới lệch bảy là sao trọ sầm bát bị ai bắt băng hay dừng ai từ đầu bị màu bình bàn và đại rút sầm bát vì hiện vật bạn tôi về lấy dừng thay dừng cài con không ai từ so à sọ gần nhanh từ sọ trăng từ lip lê từ ve từ bộ này pi tông từ sạc bộ bộ một cái gì lạ đang lạ à cái này nâng vì ở sự thỏm chiết chẳng bàn dừng mình biết là dương bờ sân cài sơn tới côn khởi mà ở xã đại lần thiệt vẫn rút sùng bát nó người dây rồi ở đó bọn ôn về bèp bòn nằm nọ phụ cho khỏi đây thôi mà đã dương được bàn
đây và bồn sát bạc thời dương sẽ không tha pui to một khối nha cầu dương nó về bàn sát đai của pua cắt ư về rồi bò cắt cái mai về chẳng hết á anh nó để dương chẳng bàn chẳng bao bao nô tục luôn anh tha giờ nó tì đẹp tôi đừng chạy ra sầm bát bao bao chẳng bàn chạy được bảy mạch bao bao ta sẽ tục luôn anh vì pua anh nó bị chia lẻ khăn rồi bỏ dương về để dương rước cu sẽ có rước rước thì hai tha chỉ song xa cái đó nhảy tiện sao đó chỉ boyfriend chỉ girlfriend cái đó dương thật đừng luôn anh tha lẽ khăn này cả rước bỏ dưỡng dương rước mà được dạng bệnh mình nó chất chất yết đấy dương ọt thật cả đến chất nhưng ta mơ mơ mẹ nó chất từ lý ọt mà mẹ nó đầy từ lý bê ọt dương ọt vô đài trai xa hà với cổng bàn đài đó chất lo lắng với cổng bàn đài đó nè dương mơ luôn ai tức nát thay dương trong mà nào là bị dạng bệnh đôi kia rước bốc ở lực chứ cái rước bạ nha bắt cái rước chung niên cái rước nè ai mình chung niên nhập này nè mình bắt bị sao nhập này nè bà man chẳng hấp đôi cái niên này về được cái niên chân vô lấy đó là bê mau rút sầm bát bò sầm bò gặp bùa mộc mọt nè chúng ngắm môn trần bê khéo ọt tập tùa dô bàn nè khám ai luộc nhóm mình tập tùa dô bàn tiếp gặp nhóm mình tập tùa dô bàn thư xây xây lặng lắc à nâng chô tức nông rút sầm bát dừng thầm mơ luôn ảnh chân nhạc lá gọt đặt hả rút sầm bát chô chân ông kia chóp bần này sầm khán gọt tìm tìa gặp bùa hủ đọt chẳng hả gặp ra mình xây nè đại ai thưa bà phôn gọt bán nhàng tách chạp bì mà mẹ hà phẩm vầy ưu tự hỏi cho nhưng mà họ nhận mới đấy để con ni bố con mày chất phải ăn mày bay đấy nhá những con miên ca tìm tìm cầm pua chân po sầm bò lấy con thang ở đây ta ném bụi cầm pua con hiện tìm tìm khang của họ chẳng kia ta xây cho bà kia ở trong mặt tử cái này nhá à rửa đẹp la tiết ọt bàn so của ọt dừa thì hạ so những đòi lấy ọt dừa đại ưu tiểu hồ nhất luôn này thật cầm nót mục sinh nhạc luôn này cho bạn mục mọt dương trong bàn mà dạp này sẽ dương mình vô mình tha rứa áng bình tay vì chứ chùm nông chùm nâu chết rồi bỏ dương này ta anh ấy á nhưng thật đừng hay ạc lại chạy ra thằng bắt kháng lớn nhưng dễ bằng tích nhạc là sexy bê nhạc là tay luôn được steal bê dương mình vô đây đó dương ở cầm nót lẽ khăn rồi bỏ dương mùi ở trước bạn anh ấy để nhóm hai thật nhịp tệ vị thí nâng á tích bây trọ sầm bạc bà sẽ nhìn dương miên ca tiêm tì ọt nè khác quá tiêm tiê phần tay con mơ mà nước nâng thở được miên cầm nát cả năm mà nước nâng miên cầm nát con thở được miên trọc lại con thật trọc cốt cứ bê là nạc cốt bẩn bị cao nhưng lẽ là nạc lại trọc sầm bạc ní nhầm cho nói mai chạy chạy phí mũi trọc bạch chạm bón mũi trọc tờ nạc cốt trọc tờ nạc cốt miên nên bạch chạm bón con miên mến tay cốt chìm mà nước đầy khom riêng cốt chìm mà nước đầy khom thôi cả nhưng mà thẻ bàn thật mà nó miên trọc tờ nạc cốt tay mà nước đầy miên trọc bạch chạm bón miên lan miên thẻ màu chất miên lan thùng nước miên xây bởi tùm nước bằng đá sắt ở lôi mai ở tầng ó nhưng ta có miền đã trọp bà cho bọn nè bà nè cốt ta thưa ơi mai ở gọt khăn mai ở gọt ọt cháy rồi còn mai ở gọt hồ si tớ bèn crap nè xài xốn à nâng cô nâng ta tạm nâng đài nhưng chỉ tôi tới trong lực thực chất thà cua tại mưa trọp tờ nè cốt chân trọp tờ nè cốt nâng cứ xâm đài tư lơ xâm mặt đập hiệp rồi bọc gọt tọc luôn mình mến bưng lơ mai ở vùng thực cô để mai ở khom hồ si bị môn nằm bay bằng xo lại cốt nhưng ta nâng có ọt và cài mà nè tại bờ cốt miên cái hạt cùng nứt miên mà tập tiếp chìm nước để cut com lên sốt chìm nước để cut com thưa ca miên tùm đua khó thở anh cũng tới cốt có miên tùm đua tới được nông cụ xã bọc cốt đại nhưng bị phía tới lưu luôn này chân lại ní dương như vậy tại bí lạc nạc xâm bắt rồi bọc bài tập tiếp chân tìm môi ở giúp cọt luôn anh cho xe luôn này dục mán bon dương mán ôn dương mán dương được tùy dục mán cầm rạch bảo thoa này cầm rạch ná hai dương vậy bị chặt ra sầm bát ruột sầm bát trọt sầm bát dương rơi bị giằng mất ruột ri đẹp tẹt chết từ li lại nặng lại nữa nó nhưng mực luôn này từ bị chỗ chết sexy dương ọt vô tê rồi gọi bị slip cow mà nước phò ra tục sọc phên chọc vơ xa nó slip cow của boy sợ đà của boy à dạ gì ai nó sợ đà bảo mà đông pi đông mày chân của đó dương mực luôn này đấy anh nó chạy ra sầm bát vậy bị chặt năng hay ruột sầm bát dương mực luôn này từ nè กับพวกกีบันนังเยาวานีสบอลกีบันนังเยาวานีหมกหมอดกีบันนังเยาวานีเรื่องลุนไอเมาหนักลุนไอเมาตรอบสมบัติอย่างได้นะบาสันยิมเนี่ยนั่งขอไปกับยืมเยาได้หรือก็ยังไม่นักก่อนมีนมันตุกถึงช่วยบอมองกอดไปเฉินไปยืมเรย์ปนกีมันรู้ปู่ยืมก็มีนมันตุกกอดก็มีนมันตุกอันนั้นยืมก็มันอาจจะตัวเยาบ้านกับนอตเอาจากบ้านติดในขนมแหลกคันอันไอ้นั่งไอ้เด็กยังจัดตุกท่าการเชื่อเรื่องกูจะก่อบางสิ่งยังเรียนสดบางเฉินติดยังถือกาวกี่บางเฉินติดยังอยู่เลยอ่ะเบียบผิดถือกางีรอดบาแล้วนะไอเจี๊ยบเส้นเนี่ยในทุนเทียนมนุษย์ในเนี่ยในทุนเทียนนุ่งกูเรื่องฝุ่นเรื่องใดเขาเหรอเรื่องเขายังเกิดทายังยาวไปไกลนั่งไงโอเคให้นึกไกลนี่มวยเทียนยังจังใหญ่ท่าที่ยังไม่ได้เด็กรุ่นไอ้เด็กปีกรูสมัยนี้ยังมันจัง
ไอ้นมทมยิงเนียลยังจองเมียนการกรุขเนียจมวดปุ่มมาได้ปุ่มมาได้กอดอาใจรมเละบับอีสาวกอดอายุบ้านทันใดยังอัดจองกอดจีเนี่ยได้จีบอดอายุตียังอัดจองให้ไปได้ยังเธอปุ่มมาได้ก็ได้ขี้เนี้ยตกอากงจีเนี่ยจะเรื่อยๆกลุ่นไอ้ยังก่อนจีเนี่ยช่วยปัญญุลและสายยังจีมันเรื่อยๆปลอบชลองกัดเพลินนั่งเกเรื่องหรือปลอกเกเรื่องปุ่นเกเรื่องได้เกเรื่องเบียบไม่ปัญใต้กอดไอ้เรื่องได้กลุ่นไอ้ขยมจองมันจังปุ่มมาได้ไอ้เรือยิงเตยดูกับเขายิงลุนไอ้กับไอ้เรือเตยดูเขาป้องใจอย่างเขาหน้ายิงเรื่องแบบตัวลุนหล่อจิ๋มเขาคือเตยยิงแต่ตัวโยกลุนไอ้ตายเบอร์ปุ่มมาได้เรื่องเอาขยมไอ้ยิ่งใหญ่ท่าเป้เลยเขาคือยิงชูจับคลังจิ๋มเบอร์เรื่องลุนไอ้เขายิงอัดเสือชูจับไปปีพลูวิจิกรมโฮระบอกยิงยังกันหลายนี่คนแต่ถ้าเอริยาบอดยิงอย่างปัวปุ่มมาได้ยิงเธออัดหมดนองการไปโยกกอดกอดใจเนี่ยยีถ้าจังไอโกนอจังไอโกนมีสเปียมกุลมันจังไอโกนแบบบางเวทันเฮียตอนใต้มีเป็กลักการอันตรายกลมบกอดวิทัวยืมมีปัญหาเธอไปได้กับปุ่นยืมเลยเหมือนบานศกได้สร้างก็เจ็ดแต่ลุกลอนคลางปีนะก็เจ็ดแต่ตามจับของพ่อของปุ่นยืมก็เจ็ดแต่ตามจับของพ่อก็ได้ยืมยังทัวยืมปีเนี่ยเลยจมูกที่นี่บานศกเองจังมันมีเป็กลักยูยูเตยยังเป็นแต่การเขายังอัดจังรุ่นในจุ่มกูซาทอมไม่ยังจังในแต่ปีนี้ได้กับปุ่นนะนะก็จะมีโกนในมาหนึ่งยังมือครูไหนจะตีการสำหรับเจ็ดระบบปุ่นยังการรีบจำแผนการเป็นแต่รีบการรู้ยังแต่เธอไม่อันนั้นวิจโจเตยกระแลที่ใบคือกระแลดอกสายปัญหายังอันกระแลที่มวยนั่งขี่จอบไปยังโจเตยกระแลที่ปีช่วงโยต์แต่ใบยมหนอดโยมอย่างยี่ให้ยังอันเตยพิจารณาใบยมหนอดนั่งเตยนี่เตยพิธีนะจังที่มวยยังใหญ่ปีแหละขั้นยังดังอ่อยที่ปียังจับน้ำมีเยอปีระเบียบรูนเนอร์แต่ยังให้ทำไลฟ์สไตล์อะไลฟ์สไตล์วิเตียตรงหนังวัดปะทอรูนเนอร์ขนมกุ้งซ่านี่มวยนี่มวยตาระเบียบไม่เอายังบัดได้บัดได้หนังคลองเตะยังให้หนังคลองเตะกี้ตาวัดปะทอปีนังโจนี่กาดอ่อนแล้วชมอุติฮอเตะแต่ว่ายังเยอปีบินในไม่เอายังบัดได้ยังตั้งปีสุจีบัดทอตั้งปีไอ้แต่ไม่เอาเกี่ยวเนี่ยอ่ะบองอ่ะโอนเฮาคนี้อ่ะเจคนี้อ่ะอ่ะสรุปอ่ะมีบองอ่ะมีใส่ได้อ่ะให้ตื้อให้มาอ่ะมึงให้ JC บายให้នៅក្នុងផ្ទះរញ៉េរញ៉ៃអត់មានសដាប់ធ្នាប់អានេះពាក់ស្បែកជើងអានោះក៏បានអានេះយកកាអានោះពាក់ក៏បានអានេះយកម៉ូតូអានោះជីក៏បានយកឡានវាវាអត់មានសដាប់ធ្នាប់វាអនាថាបតៃហើយដល់ពេលក្រុមគូសាយើងវាអត់ដែរអញ្ចឹងក្រុមគូសាយើងម៉ែឲ្យយើងបដៅយើងតាំងពីការនិយាយស្ដីកុំដូចឆ្លោះគ្នាកុំនិយាយលឺលឺពេកវាខ្មាស់គេវាតាពួកនោះវិញមកបើកមកលន់ផ្ទះដប់ក៏លឺសលេងយើងរស់នៅមួយគ្នាអត់កើតยังยังมือติดมือตาอ่ะไลฟ์สไตล์อ่ะว่าปะทอนองการุนเนอร์อ่ะไม่เออยังปะดาวยังยังไม่ให้ไม่เออเกี่ยปะดาวเกี่ยยังไม่อ่ะนุ๊กอ๊อฟเมียนะโต้ย้อมเมียนะทุ่มให้ยืมนี่อ๊อฟมาเนี่ยบองโอนยีกรุ๊ปบองบองก็กรุ๊ปโอนโอนก็กรุ๊ปอ่ะนุ๊กอ๊อฟเมียนะกรุ๊ปนาเต้อุติฮออันนี้ใหญ่อ่ะอันนี้ใหญ่อ่ะอันนั้นยังบ่าวเนอร์มวยคืนนี้นะยังจะพิจารณาหลายหนึ่งอยู่เลยอันนั้นชี้วัดทอบอกยืงให้ยังวัดทอเราบอกเกให้การช่วยโยอาซาเนี่ยบอมโอนเกอตีดึกโอนยมยีเลยเนี่ยเวลาฮู้แฮฮู้แฮสอานากว่านั่งเลยโหสีพังเฮียงครูเนี่ยไอ้อดลอยอดลอยไอ้มันคลอเลยไอ้มันช่วยมันได้ยืงยังถ้าบอมโอนยังช่วยขี้ให้ได้มันยังช่วยขี้ยังอ่อนจังเลยมาได้ยืงแบบบาดเจ็บถ้าให้ได้บอมโอนแบบกาตึกเกกัดตึกมันดักกัดใส่มาน้องให้ได้คืนโอนยังให้ให้ได้คืนบองยังให้ไม่ยืงมันจะช่วยโยอาซาเนี่ยมีลอยมีกะยังช่วยขี้นะยังช่วยใจผมเล็กนี่รวมสอกรวมตกจมูกนี่แต่บอกว่าโอเคออดผ่องดังที่แม่นหึงขยมที่แหน่หวับหลังแม่นหึงขยมที่วีทมไว้วีดอเสียหึงวีตั้งวีดอเสียรุ่นไอ้ตั้งนะไรแบบปนวีไปชลุกนี่หึงบอกวีตั้งอุติฮอท่าขัวซาเยิ้งครอบแต่มันนึกเมียนบินในขัวซาเยิ้งครอบแต่มันนึกจะช่วยนี่บอกโอนเยิ้งคือช่วยชื่อจะเอานี่ช่วยชมเชยนี่แต่ขัวซาเกี่ยวีออดยังดังท่ายังโจนี่อัดการตีเลยวัดทอยยิงโจนี่อัดการตีเลยให้ผมจังไอ้ปะยากาในขนมกูซาอับอูนะเจย์ดาวน์คนนี้อ่ะนี่เจย์ดาวน์มันว่านุ่งเจย์ดาวน์มันนี่โจมาขนมกูซาอับอูหรือเบียบตกตายเตะหรือเงิดหรือเงิดอัดสัมละให้เจย์ต้นซ้อมลุยคลังไปรีคลังไปง้อไว้คนนี้มาโก้ฮบสัตว์มันตีให้ฮบแต่ปลาไล่โซ่แต่อัดลุยเจย์ดิมีนลุยเดิมตั้งโยลุยนั่งผ่องโยแต่หน้าดุกดเนี่ยวัดทอใจลุยนี่วัดก็ท่าว่าลุยบ่าวลุยบ่าวก็ท่าแล้วมีนนะมันจะนอนมุ่นนะมันจะนอนปอลปอลนะมันได้อ่อนลุยนั่นแต่ฮีทามฮีทามฮีทามแต่ลุยนั่งมีนได้อัดใจดอนยังยังมือถ้าเคยอนาคตกับปนยังยังหรือก็เคยอนาคตไปได้ยังยังเอายังแต่จุยมาเนี่ยแต่เย็บข้อมพังหัวลุยนุ่งข้อมแต่ใจนุ่งเฮียนใจงอบอย
จะควายมากู้เนี่ยมันจะเฮียงเอาเฮียงเนี่ยมากู้เนี่ยนั่นเนี่ยมันจะเฮียงมันทางงอมาทางงอลอยยังมาเจ๊ยังจำนวนตีปีมือไลฟ์สไตล์บ้านในท่าเกี่ยวกับเราแบบบอดหรือก็บีบน้องการุ่นเนื้อยังอ่านโจกเนี่ยจบอ่อนกลายนั่งยังมือติดมีในทางมือหรือเบียบหูเนื้อกูซายังให้หรือเบียบหูเนื้อก็น้องกูซากี้ยังอ่านหูเนื้อจมูกที่บ้านเนี่ยยังสมัยมือท่ายังกันนานนี่เนี่ยอ่านอุทธรบองไล่ยังอ่านอุทธรปนไล่ยังอ่านอุทธรไม่ไม่ยังอ่านอุทธรไม่ยังอ่านอุทธรจะโดนมวยสักไล่ยังเจ๊เจ๊เนาะปูนงอไปอ่านไล่นั่งกูไปจีบปัญหาได้กูไปจีบปัญหาได้ปีพุ่งยังมันอาคาเฮาดังไปเอาคีปัดครูนมันเอาแต่จมูกยังปูวิจีจ้องมันจ้องวิถีแต่โจโจตือจมูกเนี่ยน้องกูซาเราบอกให้นั่งไงจอมจอมนั่นก็เท่ายิงปุ่นแรงก็ปะพอดอมมโนสัญเจตนายิงได้มาสั้นเจี๊ยปีเนี่ยประเดี๋ยวปุ่นยิงสกจิตสลังนี่มันควอลดีเนี่ยเราเตยเรื่องจัดยิงวิมันตันลีคลังนะข้างกีอาโปนู่นเลยเราละใบนะเหมือนคอมพังโหซีจุกมาจุกไอยิงก่อนเคยโยยิงตะบ้านอ้อนกลมกาเอาหลังมาหลังอูให้มวยตีนนะไอกระดอนมันดื้อมันงี้กายด้วยนะเนี่ยว่ากลมอ่อนจีผักตะกาเอาเลยผักกลมเชื่อนะมันเงี้ยเนี่ยเหมือนแม่ทำมันกายแต่แบบพิติจตะกาไปชกเล่นหรือไปนะตะกาเขาไปชกชิลเลยนั่นตะกาเขาไปเจ๊ทื่อมาโฮบอลเจ๊ยอมมือแบนเต้นนะตอนนั้นกินยังยังมันก็ทายังชื่อได้นะมันเงี้ยเต้มันเงี้ยกายเต้แต่มันดูยืมมีเชิญในจังอย่างกาลวงโลมนั่งเจ้าอู้แต่ที่เจ็บแบบกายอ๋อแบบมีแบบปนโก้นะแบบตะดาวใส่แบบเต้แบบดาวแบบนั่งก็ล่อเต้ก็แบนเต้นนะอย่าทำร้ายจิตเขานะหรือพอมือมือใส่กันยังได้นะแถวเบียมตอนเบียมประเดี๋ยวยังไงเบียมเจ๊ทื่อมาโฮเบียมเซอร์เจ๊ตกได้เมียนเต้เมียนประเดี๋ยวเขาเนื้อแต่ไตแต่รูนดาวแต่ลิงนะอ่าเมียนประเดี๋ยวเขาเนื้อแต่ปุ่มหมาเฮโฮตามเพลย์นะดาวลิงดิครูนไอโนสติลทรอยครูนไอโนสติลนะอุติฮอชิคบาล่าเกิดมืออันเมนเต้นนะเกิดมืออันเมนเต้นมุดเดียแท้ได้บรรยงเธอเรื่องกับมันแบบทอหรือไอ้เนี่ยที่นักบอลในการเจี๊ยโจ้เนี่ยช่วงนั้นยังเจี๊ยแค่นี้อ่ะมันแผ่นตีดำตีไปอ่อยเจี๊ยยังหนึ่งระเบียบยังโจ้เนี่ยกะที่ยังจังเจี๊ยปีประเทศนักบอลเรื่องโหซีแก้วจะการหล่อเจียงแต่ยังจังเจี๊ยปีทุกการก็ถ้าโอ้โหซีหล่อเจียงยังเจี๊ยนะโอ้ตัวดาวเลยนะน้องสบายเจียงนะอ่อนเดินแบบเตะสบายเจียงละหนึ่งละบ้านในท่ายืงอันเป็นประเทศนบอดได้ในเยโจขณีมานะยืงก็มันแมนจีได้ประปุนได้เมียนสเปนมังกรเลยได้ประปุนคลาดเยบานแต่สีบายสีบอเลยสีบายสีบอให้ออกไปเพี้ยซางขณีบานเลยท่อมมาดามได้ปุ่นถือเมียนไอปีกรูหยบบองขณีปีเพี้ยซางขณีอะไรกรมหุ่นโอนเมียนปัญหาหรือว่ากรมหุ่นบองเมียนปัญหาหรือว่ากระไรธุการเมียนปัญหากินเยมาดำไปแต่ยืงดอกเสียไหมหรือก็ปกบองเป็นปัญหามาได้บองเป็นปัญหาโอนบองเป็นปัญหาเกี่ยอันใหญ่โจขณีบ้านเกี่ยอันใหญ่โจขณีบ้านเกี่ยอันช่วยใจหลุมเละขณีบ้านจังใหญ่จังอ่ะดาวไปยื่นใหญ่โจขณีบ้านผมจีบได้ปุ่นเหมือนกันย้อนเป็นอันใหญ่โจขณีบ้านที่ปิดได้แบบปุ่นแมนเทนใหญ่ขณีมาโรยเมาส์กอดฮอตเลยปีพลูยืงจะไปได้ยังจะแบบปุ่นมีแต่ยืงปีเนี่ยเต้แต่อาจมีเจ๊ไอจะมวยขึ้นมาจะมวยเนี่ยเราเต้ยืงอาจเห็นเจ๊คลายกีบีนมหลายยืงคลายกีบกันยืงแต่ไปได้แบบปุ่นกู้แต่มันมีอาจกำบังจะมวยขึ้นเด้เฮ้ยไปได้แบบปุ่นมันจะมากู้ซ้ำจะมวยขึ้นคลายไอเจ๊จ้ะปีพลูยืงมันนึกยืงรู้แล้วขึ้นเคยขึ้นอ๋อหนึ่งมันจะมาเฉลี่ยเปะมันนึงใส่กับยืงเคยขึ้นอ๋อหนึ่งให้ในคลายเจ็ดไอเก้นึกคลาดเจ็ดไอ้กี้ยังประเดี๋ยวปุ่นส่งไปแต่ยังอักราดตั้งจมูกขึ้นนี่อ๋อหอยยังคือจมูกไอ้ก็อ่านมียีจมูกขึ้นนี่บ้านได้นั่งเติมยังหายแต่จีประเดี๋ยวจีแบบปุ่นสนับไอ้ตอนนะยีปีอ่ะฮะกี่หกเฮลยังอัดหกเฮลกี่หกเจ๊ยังหกจ่อเรื่องตั้งที่การหกจกลางปีต้นนี้อ่ะมวยจังดาวอ่ะมวยจังเนื้อเตะนะอ่ะมวยจังตอนนั้นแบบสุดท้ายน้องท่านอัดเต้ตีออนเต้ยังจำนองจำโน่เจ็ดคนนับเป็นตัวนี้มวยเต้ตัวนี้หัวตัวพักไอ้มวยเต้ตัวนี้หัวตัวลีนับไปงั้นไอ้มวยเต้ตัวนี้หัวตัวเต้ตัวเธอจะจ่อเต้ตัวเธอส่อเต้ตัวเธอยังยิ้มมือท่ายังโจ้ใจน้องนี่จ่ออ่อนปีพรุ่งมันเนี้ยกิจกรรมเบอร์ตุ่มนี้กิจจังเต้ตัวรีแลกซ์เนอร์รีสอร์ทเต
แต่ยามบ่ายในเกียนสวายหรือดาวตามรมนิทานไอ้เซมเซนน่าจีปะยากายังปีเนี่ยไปแบบปุ่นหรือแบบไปแต่เนยยังเติมมือปุ่มมาได้ยังซ่อมข้างแต่สาปีเด็กกายังถอยจากใบเชิงเมาจำปีเด็กสายติดอัดทุกกาจำยังตะเลงกอดน่าหรือกับบอลดินจำยังตะเลงกอดคิดเต้าแต่จีไปแบบปุ่นยังเต้าขณีถอยเต้าตะเลบัสสะตะเลบัสสะวังถอยล้างตะนานยามล้างตะวังสู้กิสุบสู้กิสุบวังถอยขณีหล่อโฮยังสู้ได้ปนยังสบายสบายมีสเปมกูเลยมีนหกจกก็ถือขณีดาเลงก็ถือขณีนะบัดที่นับบ้านเจี๋ยก็โจขณีถือกาติงได้ติงได้ออกขณีปลาบุกไปโจจะติงได้นะติงเตะก็ถือขณีไอ้ทุ่ยก็ถือขณีอันนั้นมันสเปมกูมีนกูซายังมันติงเรือเต้าจังจึงมือหนีเตะไปที่ดังลางเว้นนะตีมวยยังมือไปเละขั้นตีปียังมือระเบียบในการรุ่นเนอร์ระบอกยังตาวิอาโจจะหนาวขณีโจออดตารู้นิยมระบอบยืงวิโจนี่บ้านอ๋อรู้นิยมบ้านในด้านระเบียบในการรู้ในระเบียบในการโจเจ็ดยืงวิเตอร์นี่อ๋อจังยืงแต่เมื่อระบอบนั่งเอาฉบับเมานะก็เอายืงหรือเข้าติบใบยืงนี่ยี่ปีการดอกสไลปัญหาเต้ได้ยืงตอนกาโยล้อยืงตกไปเป็นเลียเมายืงสควอคนี่ยืงกำนัดไปเป็นเลียนดิเตอร์ไปเป็นเลียประมาณตัวยืงกาให้เอาไปแต่ละอ๋อพอดะยังหยอดไปไปเรียชลูกนี้เนี่ยได้ยังถึงดังท้าไปเรียชลูกนี้จิตุเตอร์นอนนาจิเนลวงนอนนาจิตุเตอร์นอนนาจิเนอัดเอาหน่อยนอนนาจิตุเตอร์เนี่ยนาจิเนจัดงนหน่อยนอนนาอุติห่อได้ยังมันดุใสจัดยังคลังยังจังชนเนี่ยจังลูกตาแต่ยังโรมันดุปรกนาได้กอดสลันยังคลังกอดไอแต่ตัวโยกุมีบัตรบอกยังอาเพียบเชลชาบอกยังอาพิบจะเล่าระบอกยืงอาพิบจ้องฉันเนี่ยอาจจะรักจีเป็นเนียงระบอกยืงยิ่งตระโรมันดูประบาดนั่งได้จัดงุ้นให้จัดตัวโยยืงบ้านอันนั่งตื่นยืงคลายจะจีประเดี๋ยวพุ่นในมีนสเปียร์มันกดวิบรู้ยิ่งสกอจะรักลุนไอ้ยิ่งจีจะรักเป็นเนียงให้มันดูประบาดอีกเนี้ยบ่ยิ่งดังกับลุนไอ้จีจะรักคิงยังยังอะไรอยู่แบบพุ่นจะควีนมาเนี่ยบ่ควีนกับคลังนะให้ยิ่งคลังได้ไปเถอะแต่คลาวยังอะไรยืงจิมหรือผอมมวยได้มีสมรรถภาพปัญญายังจิมนุ่มวยได้รังรูปยังจิมนุ่มวยได้โจจัดชนเนี่ยยังกายโครนไออัดบ้านขณะยังกายโครนไออัดบ้านลูตราได้ยังโรบปุ่นหน้าได้อัดตะตัวโยกุลวิบัติหรือก็จะรักอักเราะนั่งระบอกยังได้เกออาจจีสไลยังบ้านได้สร้างกิสลังยังกิเอายังชนเนี่ยละโฮดได้สร้างกิเกิดทายยังก็จิมนุ่มได้มีสันดานละอมีกุลทัวปัญญายังอ่อนหน้าจะรักจะเหล่านั่งมวยเตะยังอ่อนได้จากเชลชายนังมวยเตะจังแขวบินนังใสก็ยังรอได้จังยังเริ่มหรือใสได้ยังเริ่มหรือใสแบบจังแบบจัดงนนะอาจจัดตุ่มยังยังเตี้ยได้กอดอาจิตตักผู้ยังเพลิงง่ายขณะยังเพลิงให้ยังยกเพลิงเตี้ยมาเถอะไอ้ยังเพลิงให้ยังยกชอลมาเถอะไอ้ขณะยังดังได้ยังเพลิงยังหดตักยังยังมือทับไปได้ยังชูปากไก่ขี้เนี่ยนาเตโรเนี่ยนามนนะให้การชูปากไก่ขี้นั่งเนี่ยนาได้ยัยให้พอลออกจงได้มาเนี่ยนั่นคืออัพมินไฮพอลยังยังทับเป้แต่มุนกีกานะกีเหมือนจังไอ้กลมดมบังทักกาให้บันกายกาให้บันกายอ่านนั่นเข้านะกายบันกายเนี่ยมุนกาเนี่ยกลมจำดอกกายให้บันดอกกายเนี่ยนั่นมีอ้อเสือไอ้ยังยัยขี้เนี่ยห้อยจังไอ้นั่นมันมีเตะวิธียังเรื่องนั่งเรือชุบบ้างยังเป้แต่ยังจับดามสควอลขี้เนี่ยจับดามกอแซงใส่หยิบมวยขี้เนี่ยบันไอ้ห่ายังตุกในขนมโปรเบชันนั่นอยากเป้สารบอมวยสันเมาก็ละชั่งน้ำมาชั่งน้ำไอ้จังเตอร์มือจัดคืนนั่งก็บันยับโจหงไปก็บันยับเตอร์โจอัตตาสิบเวลไปยังก็ไล่นั่งยังมือท่ายังสกอร์ในบ้านมาชั่งน้ำปีชั่งน้ำยังชลุกนี่ประมาณดองยังโบกสลบจีรังเว้นนะยังเธอการโบกสลบรังเว้นท่าตาบ่ยังเลยชลุกนี่ยังแต่ตัวโยบานอ้อดยังฮอตเต้ก็มาชลุกให้กินลวงบัดชลุกให้ลวงบัดยังโยละฮอตเต้ปีพรุ่งไปแต่ยังกลางไอ้ข่อยสูบชลุกคลังยังนั่งเทียดการนั่งกินตอนกลางบ่ยังแกอาคอนโทรลนู่นแกบ้านนะปีกายห้อยมันประกอบดิไปอ่านคลังใดเตอร์คลังใดเตอร์นะนั่งยังกึศมือครูนายเอาเมนเทนไปเดี๋ยวยังชลุกกายเนี่ยไปเดี๋ยวมีปัญหายังโยนฮะมันอาเจมันอาจะตัวโยกีบานเจหรือก็ไปเดี๋ยวมวยตีจุกการหลงบ้าไปรอไปเดี๋ยวยังจุกการหลงบ้าขู่ซายังจุกการหลงบ้ามีนวอดกับมีนกีเดนนึกกับดอยังอ่ะหรือมวยกีกับดอแต่ไปเดี๋ยวยังมีนสกัดได้สักเป้ได้ยืมเงินลุยเป้ได้ยืมอัดเงินการชีวิตกันเป้ได้ปุ๊บมาได้ยืมมันเงินการชีวิตกันเป้ได้ป้อนยืมอัดจำหมายถึงการเปิ้งเปียยืมคืนหมกเก้เป้ได้ป้อนยืม
ชื่อเออพวกมันยังชื่อบัดเกเปได้ยังชื่อบัดเกเปได้ยังแบบบาดจัดบัดเกยังโยมาเดยรีบก้ามวยแม่นั่งเดยหรือก็มีเกได้เป็นให้เกอเจ้าทุกไอ้ตีกิเชความมาโชมือให้อาให้อาตั้งไงนะกูเปได้การเขาอย่างดึกนี้นั่งม้าวม้าวมีแต่มุกมอได้เป็นให้อัดนั่งช่วยไอ้ยืนมาน่ะไอ้ยืนมีตีคลายยืนตั้งถุงอ่ะดังแต่ก้อนม้าวเถอะไอ้คนน่ะมาอัดอัดอัดให้ตัวเวงบัดมาอัดอัดกูซ้อมให้ตัวเวงบัดของมาทำบ้านมาอัดแต่ตัวยอดบ้านมันแม่นจีบหนึ่งได้สลันยืนประกอบให้มันแม่นจีบหนึ่งได้เอาดำไหลยืนกระปูปีบรูปเปมีนปัญหาคนน่ะมาอัดประกบกันมาเมื่อปกมาได้ยืนแต่ติ่งแต่ปลายเชือกอัดแต่จูนลอยกอดมีมาช่วยใจมันเลยจ้าป้าชื่ออ้อลอยมันมาชื่ออ้อลอยมันยืนแต่ดังเท้ามาได้ยืนโดยมาได้เกมาได้เกก็โดยมาได้ยืนพ่อโอนเกก็โดยพ่อโอนยืนบองเกก็โดยบองยืนจังมีเมียนการรวมอย่างไหนจมมนุษย์พอมวยมนุษย์ใส่มวยก่อนแต่ชื่อฮอตลอยวับให้แต้มตอนได้จีบได้แบบคนหนึ่งคนนี้พองปัญญายืนมือสันดานเจ็ดยืนมือตักเจ็ดนี่คือจิมนุษย์ได้ยืนถึงการโร่เปรมีนปัญหามันยืนสกอลทำมันเนี่ยนั่งซ้อมจีบได้ยืนอ้อมมันเนี่ยนั่งซ้อมจีบแบบบนยืนอ้อมลูตราแต่เปรแต่มีนปัญหามันยืนดังมันเนี่ยนั่งถ้วยยืนกัดกระไดอ้อมเปรยืนกับปงแต่หลังเงียนึงนี่คือจีเอาไว้ได้ยืนถึงโบกจองข่อยได้ยืนถึงมีนเปรเวลีมวยมามือคนนี้กระชั้นน้ำมาชั้นน้ำอย่างติดจังเต๋อดำไปเปรแต่มีนปัญหาเฉินยืนโยมเอาท่ารอเปรมีนปัญหายืนดอกเสียอยู่คนนี้คือดอกเตอร์ลอเตอร์ลอเตอร์ดอกเตอร์หยับเตอร์หยับเตอร์ดอกหยาบเตยหยาบเตยดักเตยก้มเตยก็ต่อตีดให้หมดตีดปีดามดอกจอบใส่กดใจแบบเรื่องยืงปีเนี้ยแต่ดังดอกปุ่มมาได้กี่ถึงอ่ะมีถึงไอ้กับเตยแผลไม่เออเลยดูขมีเนี่ยอยู่ใบชั้นยังมีไอ้แต่ปัดดังไม่เออนะงูยืงเจ้ปัดดังนายืงจอยังสู้ได้ยืงโยมเนี่ยนั่งมาถือไอ้มันเนี่ยนั่งตอนดักตึกดอกคนหนึ่งตอนดักใบคนหนึ่งมีถึงหัวไม่เออหนึ่งติดเออไม่โอนท่าเธออ่ะนั่งอ่ะลอยเออบองแผลท่าโอนไอ้กลุ่มเตยทุกกาช่างไอ้ปีดีออดล้อดีถ้ามามัดปีมาเต้นยัยแต่ปีไม่เออหล่อนนี่หัวอ่ะผมนึกครูนไอ้หยอดมีนนะเงี้ยไม่บองท่านเจ้เงี้ยไม่โอนท่านเจ้เงี้ยบองท่านเจ้เงี้ยโอนท่านเจ้จึงสัวท่ามันนึกได้อัดจักรตมผองยังโยมาเถื่อปปุลเถื่อประเดี๋ยวเถื่อไอ้มันนึกปีเนี้ยได้เถื่อโจรวมเนี้ยดอสไลปัญหาขู่ซายังมวยนั่งอ่ะอันนี้ผมนัดตัวครูนั่นน่ะดอกเสียยังไหมสเปียมันกู้ไว้เนอร์กับไลน์หน้าชีวิตนะไม่มีหื่นเฉินหน้าจังบะซึ่งยังยังสกจันเนอร์แต่ไอ้หล่อจังเมียนปีเนี่ยปีเนี่ยไปเทยกันเดาวอล่ะบ่มันไอ้ไอ้จะทูจัดจีงจังจังแถบท่าไม่มีจีบได้จีบปุ่นมันประกอบท่าเมียนปีคลาสมันเกี่ยวสกจัดรูนเนอร์แต่ไอ้เกี่ยวมันโยบได้มันโยบปุ่นนั่นคือแฮตพอลไว้เนอร์กับไลน์หนึ่งโอเคแล้วมองยังวีดอกตีเป็นจอมหายเชื่อมจุ้ยสังเกตหลังวันย้อยสักคำท่ายังใจของปีนี้เตะไปที่โครงการเจริญรุ่งกู้สกอร์ตัวใบเวมันมาตัวผู้ยังอยากเปย์แต่หมองเมาส์วันนั้นเชื่อมกับท่ายังมีผิดจากตรงยังมุ่นมุ่นหนึ่งสำหรับจะรีบก้ายังเกิดอะไรบ้างจะบาดจึงมุ่นถ้ายังมีการผิดสาวคนนี้ยังดังของปีแหลกขั้นในการเจริญรุ่งบอกยังยังจองบานไอ้ยังจะเสียใจเมาส์ให้ยังบันทึกในมือครูเนี่ยในมือมีแหลกขั้นในยังจองบานเต้นะให้ตีปียังเมื่อระเบียบรูนเอร์ระบอกกี้ระเบียบรูนเอร์ระบอกยื่นรูนิจงยื่นไอเนอร์จมูกที่บ้านเต้อยู่เล่ไอตึงบุกบ้านเด้ไอปัจจัยจับได้ในบ้านมาโรยชั้นนำเด้ดอลล่ายุบมาโรยเด้ไอจงกราวยังปีเดียมีปัญหากิจวัตรยังเกาะกระได้เด้นะปีมีปัญหาเนอร์จมูกที่เต้ดึงออกมีมวยรถจ้ามวยตกมวยอันนั้นยังพิจารณาได้ครุ่นไอชมบ้านแต่ใจลมเละเป็นหนังเต้สังคมได้ยิงหนึ่งมีนโรสเพียมกุลระบอบยิงบ้านโรอันนี้กุลระบอบยิงบ้านอันนั้นคุณสบายจะจุ่มดูหอยจีบิเซ่สมทาจัดถึงอยู่จมพูใหม่เออบาเซนยิงยิงสมัยแต่ใหม่เออยิงมันเกิดกูพ้องไปแดงยิงมีนไปแบบปุ่นยิงรัดแต่มันเกิดกูกอดเตียนยิงรัดแต่เพลิดกอดเตียนให้ยิงเรื่องกูสกอนยิงได้เรื่องเนี่ยนะได้เจ็ดกัดถึงอยู่จมพูใหม่เออเกดังตุกทะเลใหม่เออเกมันแบงกิสดำใหม่เออเกที่ปั่นใต้กีมินจัดกัดถึงอยู่จมพูใหม่เออเกอันนั้นละอบาสันยิ่งก้นส่งไปแต่หมดกัดถึงอยู่จมพัวไม่โอเคกี่มาสลันยิ่งยังไม่ปัญไตมันแมนถ้าขบมัดเธอจะสนับไม่โอเคเต็มมีนสนับมีนอัดสนับจีบเสร็จเธอจะมีผมเด็ดตัวครูนจังเมาโอเคออกคนฉันยิ่งจุกเนี่ยในสัปดาห์กราวเตี้ยปีปลุกยิ่งคอมมิตแตงจัตหาหนึ่งที่ยิ่งใจผมเลยเตอร์บองโฟนบาสันยิ่งเกิดทักการใจผมเลยยิ่งเบียร์เบียร์มีประโยชน์
บางคนอาจช่วยแชร์ช่วยไอต่อต่อเนี่ยอย่างตั้งนะแต่ไม่บันมือถึงออกเนี้ยตัวใบบางคนมันแชร์ก็เชื่อมใจยืมใจมันเละรอสัปดาห์ได้มันแมนทำมันแชร์เธอเชื่อมบัตรติดจัดมันใจลมเละดิในใจลมเละละหุ่นนะตัวใบมันแชร์เชื่อมใจแต่บางคนช่วยแชร์ก่อนหน้าไปบ้านเฉินเต้ายืมมันอยู่เฉินเต้าก็เวียนออได้ไปเจียไปยาวต่อสังคมยืมถึงออกเนี้ยจึงโจรวงก่อสร้างสังคมยืมมวยอ้อยไถ่ธนูได้ยืมจำรูดเนื้อถึงออกเนี้ยอย่างมา